హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హెచ్ఎం కార్ ఎలక్ట్రిషియన్. ఫ్రెండ్స్, ఇది కారు హుండై వెన్యూ కారు, పెట్రోల్ బండి. దీనిలో చిన్న ప్రాబ్లం ఏంటంటే ఫ్రెండ్స్, ఇంజిన్ మిక్సింగ్ మాదిరి ఆడుతుంది. కస్టమర్ ఆడితే లైట్గా షేకింగ్ ఉంది, స్టీరింగ్ వైబ్రేషన్ లైట్గా ఉంది అంటే అది చూసినాము. చెక్ లైట్ కూడా మనం స్టార్ట్ చేస్తున్నాం, బ్లింక్ అవుతుంది. చెక్ లైట్ బ్లింక్ అవుతాయంటే ఫ్రెండ్స్ స్కాన్ చేసినాం. మనము స్కాన్ చేస్తే P0203 అని కోడ్ వచ్చింది ఫ్రెండ్స్. అంటే మూడో ఇంజెక్టర్ సర్క్యూట్ మాల్ ఫంక్షన్ వచ్చింది. వైబ్రేషన్ ఎట్లా ఉంది ఫ్రెండ్స్, బండిలో బాటిల్ నీళ్ళు కదులుతాను చూడండి. ఈ మాదిరి షేకింగ్ ఉంది బండిలో. ఇంకోటి వచ్చి కోడ్ P0303 సిలిండర్ మిక్స్ ఫైర్ కూడా వస్తుంది ఫ్రెండ్స్. చూడండి, మీకు వీడియోలో కనపడదు షేకింగ్. దీనికి మూడో ఇంజెక్టర్ వైరింగ్ కట్ అయింది చూడండి ఫ్రెండ్స్. 3 ఇంజెక్టర్ వైర్ కట్ అయింది. నేను తీసి చూపిస్తాను మీకు. ఇదో ఫ్రెండ్స్, అసలు వైరింగే, ఈ కప్లర్ అసలు వైరింగే లేదు చూడండి ఫ్రెండ్స్. కట్ అయిపోయింది. అంటే ఎలుకలు కట్ చేసిన వైరింగ్ అంతా ఇది చూడండి. ఈ మాదిరి మనము వేరే సాల్నింగ్ తీసుకుని ఈ మాదిరి రెడీ చేసుకున్నాం ఫ్రెండ్స్ కప్లర్కి. ఇది పాత కప్లరే ఫ్రెండ్స్, దాన్ని ఇంజెక్టర్ కప్లరు. దానికి మనము సాల్నింగ్ చేసి సేమ్ కంపెనీ చేసినాము చూడండి. తగిలిచ్చినా మనం వైరింగ్ కూడా జంప్ చేసినాము బాగా నీట్గా టేప్ చుట్టేసి. ఇప్పుడు అయితే ఫ్రెండ్స్ షేకింగ్ ఏం లేదు, ఇంజన్ బాగుంది. కావాలంటే మీటర్లో చూపిస్తాను చూడండి ఫ్రెండ్ మీకు. మీటర్ చెక్ లైట్ అంటే బ్లింక్ కావడం లేదు, ఇప్పుడు కంటిన్యూగా పడుతుంది. అది మనము 2-3 సార్లు స్టార్ట్ చేస్తే పోతుంది. ఒకవేళ స్టార్ట్ చేస్తే కూడా పోలే అంటే ఫ్రెండ్స్, స్కానర్తో మనము క్లియర్ చేయాల్సి వస్తుంది. మూడు సార్లు మనము బండి హాఫ్ చేసి స్టార్ట్ చేస్తే కూడా చెక్ లైట్ పోవడం లేదు ఫ్రెండ్స్. ఏమంటే స్కాన్ చేసి క్లియర్ చేయాల్సింది పక్కగా. ముందైతే చూడండి ఫ్రెండ్, బాటిల్లో నీళ్ళు కదులుతున్నాయి. ఇప్పుడు అసలు కదలడం లేదు ఫ్రెండ్స్. ఇప్పుడైతే మనం స్కానింగ్ పెట్టినాము, క్లియర్ చేసాము. చెక్ లైట్ పోయింది చూడండి, స్టార్ట్ చేసాము. ఓకే ఫ్రెండ్స్, ప్రాబ్లం అనేది క్లియర్ అయిపోయింది. బండి ఇప్పుడు స్టీరింగ్ కూడా మనం పట్టుకుంటే వైబ్రేషన్ అంటే ఏం లేదు ఫ్రెండ్స్. మొత్తం ప్రాబ్లం అనేది క్లియర్ అయిపోయింది ఫ్రెండ్స్. నా వీడియో మీకు నచ్చినట్లయితే ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకా వేరే కొత్త వీడియోస్ రావడానికి మీరు సబ్స్క్రైబ్ చేసుకోవచ్చు ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో ఫ్రెండ్స్.